ยกจ้าพี่น้อง ยกครับ ยก ยก นะ โอ้ เอ้า ติงอยู่ อ้าว สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้า พ้อกันในวันที่ 10 มกราคม 2567 จ้า มื้อนี้ก็พาพี่น้องลงห้วยลงฮ่องคือเก่าจ้าพี่น้อง เปลี่ยนลำห้วยไปเรื่อยๆ เนาะพ่อปามีเนาะ แม่นครับ พิกัดกับบ้านหนองเม็ก ตำบลห้วยข่า อำเภอปุณฑริก จังหวัดอุบลราชธานีจ้า ก็อาหารเฮาก็สิเป็นโครงไก่สับคือเก่าจ้าพี่น้อง ฮ่ำเนาะพ่อปามีเนาะ แม่นครับ ฮ่ำสุมข้าวปายจ้าพี่น้องจ้า ปกติก็สิห่อไว้ทั้งสองเนาะ แม่นจ้า แต่ว่ามื้อนี้บ่ได้มีแนวห่อมานำครับพี่น้อง ลืมจ้าพี่น้องจ้า ก็ลองเบิ่งเนาะ ใส่แบบบ่ห่อสิเป็นจั่งใดเนาะพ่อปามีเนาะ แม่นครับ ก็ไปลุ้นไปชมกับพ่อปามีกับแม่ปามีจ้าพี่น้อง สิหมานบ่ แต่ว่าก็สิบ่ได้ใส่ให้เบิ่งเบิดซุหลังคือเก่าเนาะพ่อปามีเนาะ ครับผม ไปกันเลยจ้า ไปครับ ได้แล้วบ่ ปืนบ่เพียงปานใดเด้ บ่เพียงก็ใส่เลยละ เนาะ นี่มักหันหาดบ่ มักหันหาด หลังแรกแม่ปามีสิใส่หันหาดครับเพิ่นว่า ปกติก็สิใส่ผ้าห่อเนาะพ่อปามีเนาะ แม่นครับ ปกติก็สิห้อยไว้ครับ แต่ว่ามื้อนี้ลืมจ้ะพี่น้องจ้ะ บ่เป็นหยังเนาะ ลองเบิ่งครับ จ้ะ เอา ถ้าลุ้นกันกับบัดยามพุ้นแล้วเนาะ จ้า ได้เวลายามจ้าพี่น้องจ้า ไปลุ้นไปชมกับพ่อปามีกับแม่ปามีจ้ะ มื้อนี้พ่อปามีเป็นผู้ใส่เนาะ แม่นครับ พ่อปามีเลือกไม้ทุกหม่องจ้ะ มื้อนี้เฮาบ่ได้มัดฮ่ำใส่ถุง ถุงแยงเนาะพ่อปามีเนาะ แม่นครับ เฮาเอาใส่เลย ไปลุ้นกันจ้ะพี่น้อง สิได้สิหมานส่ำใดจ้า ไปครับ ลุ้นเบิ่งครับ เพิ่นสิกินอยู่ทางลุ่มหรือจั่งใดครับมื้อนี้ หลังนี้แม่ปามีใส่เด้นี่ ที่ใส่ให้พี่น้องเบิ่งแล้วครับ เป็นจั่งใดเนาะ ใส่เองนี่ ใส่เองเด้อหลังนี้ โอ้ย ฮ่ำยังเหลือคือเก่าอยู่ ฮ่ำยังเหลือคือเก่า อ้าว สองสามโตเนาะ เอา หรือว่า แรกแหงหมานครับ หรือว่าสิผืนบ่แจ๋บ่พ่อปามี กินทางลุ่มนะ เฮาบ่ได้ห้อยครับมื้อนี้ ลืมเนาะพ่อปามีเนาะ แม่นครับ ลืมผ้าห่อฮ่ำครับ เอา ลุ้นกันเบิ่งอีกจ้ะพี่น้อง สิเป็นจั่งใดจ้า อีกหลังจ้า ว่าสิหาวังน้ำหน่อยๆ นะพ่อปามีเนาะ ครับ ใส่เลิกครับหลัง ก็สิได้เป็นฮ่องใหญ่คือเก่าล่ะจ้ะพี่น้อง มัน เอา ถืออยู่หลังนี่ หลังนี้ ไอ้ ถืออยู่ครับ แปดขา ปูหินจ้ะพี่น้องหลังนี่ ปลาก็มีเนาะ แม่นจ้า หลังนี้งับขึ้นมาเทงเทิงครับพี่น้อง ขาสั่นคือเก่า อาจจะไปหาวังน้ำขอดไปบ่ฮอดเนาะพ่อปามีเนาะ แม่นครับ หลังที่สองของเฮาครับ คือขึ้นมาแน่เนาะ แม่น กะปูหินจ้ะพี่น้อง ถือเลี้ยงเอาเบิดจ้ะพี่น้องจ้ะ โอ้ บ่ได้ปีนก็ยังเทยากอยู่เด้อ ก็ดีแฮะ อีกหลังหนึ่งครับ เอาไม้ขึ้นก่อนเด้อแม่ปามี จั่งใดบ่ได้มัดนี่ โอ้ย บ่มีหลัง บ่มีเนาะ จ้า กินทั้งลุ่มบ่จักเนาะ คืออยู่ เพราะว่าถ้าผืนบ่แจ๋ เฮาใส่ฮ่ำลงไป เพิ่นก็สิตกลงเนาะพ่อปามีเนาะ แม่นครับ เอา ลุ้นต่อหลังหน้าเลยครับ เลิกครับพี่น้อง หลัง เอา ติ้ง เอา ติ้งครับพี่น้อง เออ อ้าว ไอ้กั้ง ไอ้กั้งเนาะ อ้าว ถ้าว่าใส่อันนี้บ่แจ๋ เป็นนำหลังเนาะพ่อปามีเนาะ แม่นครับ หลังเพิ่นถือก็มีเนาะ แม่นจ้ะ ใส่ละ อ้าว ถือว่าถืออยู่ครับพี่น้อง ใส่ข้างๆ กันเลยเนาะ แม่นจ้ะ กับหลังว่าหั่นครับ ที่บ่ถือครับพี่น้อง ตีแห้งๆ นี่ไอ้กั้งเนาะ ได้ลุ้นโลดเนาะ แม่นจ้ะ คันตึกตึกตึกในมือนี่ หลังหนึ่งครับ โอ้ มีแต่น้ำเลิกๆ เนาะ แม่นครับ อุ้ย อุ้ย เห็นรอยในตุ่มอยู่ อ๋อ เห็นรอย นั่น อ๋อ ไปกลางอีกแล้วจ้ะ ถือว่าถืกอยู่เนาะ จ้า เทงเทิงเนาะหลังนี้เนาะ แม่นจ้ะ ขาสั้นแฮง สะสมคือเก่าเนาะ พ่อปามีเนาะ แม่นครับ ห้องนี้มีเป็นกะปูหินจ้ะพี่น้อง บางห้องก็สิเป็นกะปูใหญ่เนาะ แม่นครับ แต่ละห้องก็บ่คือกันจ้า เป็นต่อครับพี่น้อง นี่อีกหลังหนึ่งครับ อยู่นำกันคือเก่าจ้ะพี่น้อง จังไดเนาะ หน้าแก่งหิน สติงในมือบ่เนาะ แม่นครับ เอ้า ติงอยู่ อ้าว ถือว่าถืกอยู่ครับพี่น้อง แม่นจ้า มีไอ้กลางอีกแล้วพ่อปามี ถืกหลังละซ้ำนี่ คันถืกทุกหลังก็รวมกันก็หลายเด้เนาะพ่อปามีเนาะ แม่นครับ อยู่นำกันคือเก่าจ้ะพี่น้องจ้า อายุหากินก็ลุ้นนำความหมานครับพี่น้อง แม่นจ้า ลุ้นนำสาวยุ้ยบ่าวไนจ้ามื้อนี้ แต่ละมื้อแต่ละเว็นเนาะพ่อปามีเนาะ แม่นครับ โดดดีแท้เด้เพิ่น แม่นอยู่ ครับ สภาพลำห้วยที่เฮาใส่ครับพี่น้อง อีกหลังหนึ่งก็อยู่ต่อหน้าแม่ปามีพุ้นแล้วครับ คนนี่บ่แม่นปกให้ปลาสนเด้อจ้ะพี่น้อง ปกให้ฮู้รหัสเจ้าของเนาะ แม่นครับ ถ้าน้ำเลิกนี่เฮาก็สิย่างกายเลยครับ เฮ็ดรหัสไว้เด้อจ้ะพี่น้อง เอาขึ้นจากน้ำจ้ะ เลิกบ่พ่อปามี อุ้ย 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 เลิกตัวนี้ เป็นจังได๋ เลิกๆ ลุ้นนำกัน ลุ้นนำกัน นั่น อ้าว ถืกอยู่จ้า ถืกหลังละส่ำนี้ เอ้า สะสมไปเรื่อยก็โอเคอยู่ครับพี่น้อง หลังนี้เป็นกะปูใหญ่พ่อปามี อ้าว ไอ้แปดขาใหญ่ แปดขาใหญ่หักตัวน้อย แม่นจ้ะ ก็สิได้ใส่กระติกไปเลยแหละเนาะ แม่น เพราะว่าบ่ได้เอาถุงมาจ้ะพี่น้อง ตัวปลาเหลืองอำลาม วิบแวบวิบแวบ ลักษณะลำห้วยครับพี่น้อง ก็บ่แม่นสิมีน้ำทั่วไปเนาะแม่ปามีเนาะ จ้า หม่องขาดแล้วก็มีครับ ก็ยังไหลลิดๆ น้อยๆ ครับพี่น้อง ผู้บ่ได้ใส่นี่ย่างออกหน้าเลยเนาะ แม่น อาศัยเห็นโพดใหม่จ้ะพี่น้อง เป็นรหัสครับ เห็นโพดนี่แม่นละจ้ะ ย่างเข้านำกันเลยเนาะ ไปพร้อมๆ กันจ้ะพี่น้อง เบิ่งบรรยากาศไปนำเนาะ น้ำไหลได้พอบ่มี ไหนล่ะ บัดถ้าเพิ่นขึ้นมาเล่นเด้ เอาขึ้นมาเล่นน้ำแกงบ่ คิดว่า สิคิดถืกหรือสิคิดผิดเนาะ แม่นครับ เอาลุ้นกันเบิ่งครับพี่น้อง เป็นจังได๋ แนมหน้า เห็นบ่ ติง อ้าว ติงครับพี่น้อง เดี๋ยวยับเข้าไปอีกจักหน่อย มา อ้าว คันติงนี่ ก็ถือว่าบ่ทันพลาดเพราะหลังเนาะ ปลาซิวเขา นี่มึงนี่ ปลาซิวเขาแม่นี่ เออ ปลาซิวเขาปลาขาวจ้ะ ถืกบ่หลาย โตงามครับพี่น้อง แม่นจ้า มีปูเนาะ แม่น เบิ่งตัวปลาอีกตัวหนึ่งครับ เบิ่งแน่จ้ะ เอ้ย ปลาซิวแม่นี่ จักตัวแม่ตัวผู้ เอิ้นแม่ไปก่อนละ แม่เบิด ตัวผู้จักผู้จักแม่ แม่เบิดบ่ แม่นเด้อ แม่นก็แม่นแม่เบิดเนาะ บ่ได้ว่าผู้นี้เลยบ่ บ่ค่อยมีไผว่าผู้นี้จักเทื่อครับ เอา สวยๆ เนาะ จ้ะ กะลุ้นกันต่ออีกจ้ะพี่น้องจ้า อีกหลังหนึ่งครับพี่น้อง พู้น อยู่ไม้สีลงน้ำพู้นแล้วครับ เป็นอีกหลังหนึ่งครับ เพราะหลังนี้หากินนำขอน หากินนำขอนไม้ ขึ้นมาวางเทิงไม้ก็ได้ เอาเสื้อขึ้นไปนำกันเลยเนาะ เป็นจั่งใด๋ โอ้ หลังนี้ถืกไอ้แปดขา ไอ้แปดขาจ้ะพี่น้อง ปลาก็มีอยู่เนาะ แม่นจ้า หลังนี้เป็นไอ้แปดขาจ้ะพี่น้อง ปูหินจ้ะ ปลาก็มีจ้ะ แต่บ่หลายจ้า ถือว่าได้เททุกหลังอยู่ครับพี่น้อง บ่คือมื้อวานเนาะ แม่นจ้ะ เอ้า หลังนี้ขออนุญาตปีนเด้อจ้ะพี่น้อง ปูหลายเนาะ แม่นจ้ะ น่ะ ยังหนีบไปอยู่ เก่งคักเด้นี่ นะ ตัวปลาก็มีอยู่ แล้วก็ปูได้เข้าป่าก็สิย้านเด้ ปกติเนาะ มันหนีบครับ อันนี้หนีบบ่ไหว คือกะปูใหญ่เนาะ พ่อปามีเนาะ ปูหินนี่จ้ะ มาไกลกันปานใดพี่ ใกล้ๆ กันครับ เพราะว่าเพิ่นเป็นน้ำวังครับพี่น้อง เอา เข้าลุ้นนำแม่ปามีเลยครับ น้ำใสๆ นี่มีอะไรไหม โอ้ย จิกจักจิกจักบ่ เอ้า แล่นโซ่อยู่บ่ อ้าว คัน นี้ลอยอยู่ แต่ว่ากะลุ้นนำกันจ้าพี่น้อง มีห่ำบ่ มีห่ำ เอ้า ลอยหน่อยๆ ก็มีหน่อยๆ ตัวนี่ อ้าว มาเทเลยแม่ปามี จ้า เป็นปลาซิวเขาครับ ฮ่องนี้เนาะ แม่นจ้ะ อีกหลังหนึ่งครับ พื้นที่บ่เหมาะปานใดเนาะนี่เนาะ แม่น ได้บ่ล่ะแม่ปามี โอ้ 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 เอ้า บ่เหมาะปานใด โอ้ ตัวใหญ่เนาะ แม่นจ้า เป็นปลาตัวใหญ่ครับพี่น้อง หลังนี้ อุ้ย เบิ่ง เบิ่งพี่น้องจ้า เบิ่งปลาซิวแม่นี่จ้า เบิ่งติล่ะ ถืกบ่หลาย ตัวงามครับพี่น้อง แม่นจ้า ตัวใหญ่ดีแฮงจ้ะพี่น้อง โอ้ย มึง ตัวปลา โอ้ย เดี๋ยวพอปิ้งเลยหลังเดียวนี่เนาะ แม่นครับ ตัวใหญ่ๆ เลยจ้ะพี่น้องจ้ะ ปลาซิวเขาหลังนี่จ้ะ วังที่ใส่ครับพี่น้อง แต่ว่าใส่อยู่ในมุมนั้นเนาะแม่ปามีเนาะ มีแต่หม่องเลิกๆ ครับพี่น้อง หม่องตื้นบ่ได้ใส่เนาะ แม่นครับ ใส่แต่หม่องเลิกๆ เห็นแต่ปอม เลิกๆ ขาวๆ ลุ้นกันเบิ่งจ้ะพี่น้อง เอ้า ถืกอยู่จ้า ถืกบ่หลายครับ แต่ว่าเป็นปลาตัวใหญ่ครับ มาเบิ่งแน่ มาเบิ่งแน่ นำเสนอแน่นี่ เบิ่งแน่ พี่น้องจ้า เบิ่งปลาแม่ปามีจ้า อุ้ย เบิ่งแน่ ใส่เลิกถืกหน่อยเนาะ แม่นครับ บ่แม่นปลาซิวขาวได้พ่อปามี ปลาหยัง ปลาหางแดงๆ นะ ไข่ไทย แม่นละ เบิ่งติล่ะ ตัวปลาจ้ะพี่น้อง ใส่ใหญ่จ้ะ โอ้ย มึงนี่พี่น้องจ้ะ เอ้า ขาดแล้วบาด หักเอา ตัวปลา โดดลงน้ำอีกซะละ เพิ่นบ่โดดแฮงคือปลากังดอก ว่าแต่บ่ได้ถุงมาจ้ะพี่น้อง ถุงอยู่ในกระเป๋าพ่อปามีเนาะ ครับ สิเก็บกะปูออกจ้ะพี่น้อง เพราะว่า สิเหลือปลาตัวงามเนาะ แม่นจ้ะ พี่น้องเพิ่นก็บอกแม่ปามีมาว่าให้แยกออกเนาะ พ่อปามีเนาะ ครับผม ปกติก็สิใส่ถุงแยงครับ บ่ได้เอามาเนาะ ถุงแยงเนาะ จ้า นี่ก็เป็นถุงห่อข้าวห่อน้ำธรรมดาครับพี่น้อง ก็ใส่ประโยชน์ได้อยู่เนาะ แม่นจ้า นั่นเห็นบ่ แม่นความพี่น้องเอฟซีอีหลี หนีบเนาะ หนีบ ถ้าแยกเพิ่นออกปลาก็สิงามเนาะ แม่นครับ เห็ดก็ยังงามคือเก่าจ้ะ ครับผม อีกหลังหนึ่งก็ทางลุ่มพุ้นแล้วครับพี่น้อง ไปครับ นำก้นแม่ปามีไปเลยครับ อีกหลังหนึ่งพดเขียวๆ โงนหินพุ้นแล้วครับพี่น้อง โงนหินพุ้นแล้วเนาะ แม่นครับ ยามหันเทหันเลยบ่ เทนี้เลยแหละ มาได้อยู่บ่ล่ะ ได้ เป็นจังได๋ล่ะนี่ สภาพทำเลแต่ละหม่องก็บ่คือกันครับพี่น้อง เป็นจังได๋ เอ้า ตกเป๊กลงตัวหนึ่ง สอง กะปูเนาะ กะปู เอา จับใส่ถุงเลย ลุ้นกันใหม่อีกหลังหน้าเลยครับพี่น้อง เป็นจังได๋หลังนี้ ห้ำยังอยู่คือเก่า ห้ำยังอยู่คือเก่า บ่ปานใดแล้วครับ ห้ำยังอยู่ อ้าว โต อุ้ย เบิ่งลักษณะหว่างครับพี่น้อง ไปอยู่ไสเบิด คือว่าละน้ำหลายเนาะ จ้ะ โอ้ย มีอยู่สองโตน้อยๆ จกเอาเลยบ่ จกเอาเลย เอา เบิ่งหลังนี่ เพิ่นเข้าหลังนี่ไปจักแม่ปามี ไส นี่เด้ ใกล้ๆ กัน ลงน้ำมาบ่ บ่ลงก็ย่างหินโขดหินพุ้นละ อู้ ลอยอยู่ทางนอก เอาเลย มาอยู่หลังนี่บ่เนาะ โอ้ย จะได้ไปหาหว่างหน่อยแล้ว พ่อปามีเอ้ย นี่ไปบ่ฮอดเนาะ แม่น เลยตัดสินใจลงห้องนี้เลยครับ เอ้า เอ้า สองสามตัวคือเก่าเนาะ แม่น ไปไสเบิด อ้าว ลุ้นกันอีกหลังใหม่เลยครับพี่น้อง อีกหลังหนึ่งครับพี่น้อง สงสัยพื้นบ่แจบ พ่อปามี สองหลังว่าหั่น ห้ำเพิ่นกินอยู่ข้างล่างเนาะ แม่นครับ เฮาบ่ได้หอยเนาะ จ้ะ แม่น เอา แกะมือใหม่ครับพี่น้อง แกะตกอยู่บ่ล่ะ อ้าว ตกแล้วเนาะ พี่กายโยบ่มีกระติกใส่ เอ้า เห็นรอยอยู่ เห็นรอยอยู่ อ้าว เห็นรอยครับพี่น้อง นั่น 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 เห็นบ่ นั่น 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 โอ้ย แม่นความพ่อปามีอีหลีนั่น โอ้ นั่น เอ้า ยกจ้าพี่น้อง ยกครับ ยก ยก นั่น โอ้ ให้มันได้จังซี่แม่เนาะ แกะสำเร็จเนาะ ตัวนี้พื้นเพิ่นก็สิแจบแน่เนาะ คันพื้นเป็นหินมันก็สิบ่เข้าปานใด ครับ มีแต่ปลาซิวเข้าจ้ะพี่น้อง ไอ้กั้งก็มี โอ้ย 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 มันก็สิบ่มีหยดเนาะ พ่อปามีเนาะ แม่น กะม่วนจ้ะพี่น้อง หมกบักใหญ่เลยจ้ะ หมกหม้อก็ได้เด้อจ้ะพี่น้อง ก็เป็นน้ำวังหน่อยแน่เนาะ แม่น แม่ปามีจ้ะ น้ำแคบครับหลังนี้ นั่น ที่ใส่มามีแต่น้ำกว้างๆ ครับ วังใหญ่ๆ อ้าว ต่อหลังนาครับ อยู่ทางนาพุ้นบ่ จ้ะ เห็นแต่พดแล้วล่ะ ย่างเข้าลุ้นนำกันเลยครับพี่น้อง สิเป็นหัววังเนาะ แม่น น้ำลึก น้ำลึก เบิ่งสิคือหลังนั้นบ่ ก็อยู่ต่อกันมาครับพี่น้อง คันติ่งน้ำเลยบ่เห็นเลยแม่ปามีเอ้ย แม่นอยู่ บ่เห็น เอ้า ติ่งอยู่ อ้าว นั่น เอ้า ไอ้กั้ง ไอ้กั้งบ่ ไอ้กั้งสาม แต่กลางหลังนี่ก็พี่น้อง เพิ่นได้ตีงแฮง แม่โตลงน้ำอีกเด้อ นั่น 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 อ้ายกั้ง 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 แล้วก็ปลากระเดิดจ้ะ ปลากระเดิดนี่ก็ดีดีเด้ เฮ้ย ใครอยู่เป็นอยู่หม่องมัดเนาะ ครับผม ก็สิสรุปคลิปอยู่นี่เลยล่ะเนาะ แม่ป้ามีเนาะ จ้ะ ครับผม ก็สิ้นสุดการเดินทางเนาะ แม่นจ้ะ ยามฮอดหลังสุดท้ายแล้วครับพี่น้อง มื้อนี้เฮาบ่ได้มัดฮ่ำใส่กับอันผาเนาะ พ่อป้ามีเนาะ แม่นครับ ฮ่ำนั่นก็สิลงไปอยู่พื้นจ้ะพี่น้อง ถ้าพื้นบ่เพียงเพิ่นก็สิกินอยู่ข้างล่างจ้ะ แต่ว่าผลงานมื้อนี้ก็หมานพอได้กินอยู่เนาะ พ่อป้ามีเนาะ แม่นครับ เบิ่งผลงานกันเลยจ้ะพี่น้องจ้า ผลงานของเฮาครับ ปลาก็ถือว่าได้บ่หลายครับพี่น้อง แม่นจ้ะ แต่ว่าตัวใหญ่เด้อจ้ะพี่น้องมื้อนี้ กะกุ้มอยู่เนาะ แม่นจ้ะ ตัวงามๆครับ มื้อนี้ก็มาลำห้วยใหญ่คือเก่าเนาะ พ่อป้ามีเนาะ แม่นครับ ก็ได้เป็นปูจ้ะพี่น้อง ปูครับ ปูหินจ้ะ ได้ปูใหญ่ตัวหนึ่ง ผลงานเฮามื้อนี้ก็หมานพอได้อยู่ได้กินจ้ะพี่น้องจ้า หมานบ่แฮงเนาะ พ่อป้ามีเนาะ แม่นครับ แต่ว่าปลาตัวงามครับมื้อนี้ แม่นจ้ะ ลำห้วยใหญ่เนาะ ครับผม การหาอยู่หากินก็เป็นเรื่องปกติเนาะ แม่ป้ามีเนาะ แม่นจ้ะ มื้อได้หลายมื้อได้น้อยครับพี่น้อง แม่นจ้ะ มื้อวานนี้ได้หลายกว่านี้อยู่เนาะ พ่อป้ามีเนาะ แม่นครับ มื้อนี้ก็เปลี่ยนลำห้วยไปเรื่อยๆคือเก่าจ้ะพี่น้องจ้า ก็รอลุ้นรอชมนำกันมื้อหน้าเนาะ พ่อป้ามีเนาะ แม่นครับ ว่าแม่ป้ามีสิไปใส่ลำห้วยใด วังใดนะ พ่อป้ามีเนาะ ครับผม สิโชคสิหมานส่ำใดจ้า แต่ว่ามื้อนี้ก็หมานพอได้อยู่ได้กินจ้าพี่น้องจ้า จ้า ฝากกดไลค์กดแชร์กดติดตามให้ช่องอีสานบ้านฉันนี่เด้อจ้า แม่ป้ามีก็ขอบุญขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อป้ามีกับแม่ป้ามี สำหรับคลิปมื้อนี้สวัสดีค่ะ สวัสดีครับ พ้อกันใหม่คลิปหน้าจ้า ครับผม พ้อกันใหม่คลิปหน้าครับ